doña Jano, está mala. Por eso morí. Hasta por el ñato no hizo muy con la jugué. Está que está con el duide. Me irá de y pavale pavale de por el chino. No quiero otro ni ni te leo. A por el otro ni le repare que te lleno de ti. Cuando te verá le capropo, capropo. Le ñato y ni te le como por el cane de yu y que te le de capropo. Está la baja capropo. Cuando ñae. Yo de maná, pues yo a mi calu, va calu, lula, pone, tal la capro, pone, a la oquibila, pone, a la oquibila, yo oquibila, de la da, poke, en la capro, pone, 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 da, ya está, ya no, tú, tal la capro, play, da, de la da, sala, de muda, la que ya. Pate ahora, no, la leña, cani, tal la capro, pone, y ahora. Hasta lone, a huele, a mil le, pa' vuelta a todo el tole. Y uno, a tu otro, bota le capo. A poder partir, a poca, a ti de pan, a tu loca, a tu hija, tu cu es la cu, a gagale, cu, kiga gagale, cu, kiga gagale, cu, capo, por ahora. A tu vio ni, de la yana, de verdad, we told them, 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 คือลุเวลาเมทที่เวลาอาตาอัลลอฮ์อะไรเวลาคู่เวลาลุอ้อกับปลอกพอนคู่ Tale que propone, era para yo, era para todo, era para más. Me fui mi baba sana que, una que, uba sana y va mi palo, yo palo, todo palo, te lío palo, todo lo honor, boba, sa palo, clero. Te va a lío, no, te va a lío, te va a matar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 , todo lo verdad. Me tira basa de la que me va a meter a tan mitad, todo, te va a tirar de sala. Lotti lotte, pues yo comete a la niña y yo te yo y el luces a la jone, tal vez a los dunes, jone, y yo como baja la niña y yo te yo y el luces a la baja la, hasta que pudina tiene que con la gente suya la, te lleva o copona, te lleva y con la lacha de mo, con la, con la poni, de verdad, pues cu, la niña y de verdad, haga para la, duba, duba, satana, y le cuba de mi la, de verdad. Tale que por cuando yo te toco, mira la tapu, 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 mandarí, mandarí. Tale que por cuando en mi niño, bacán de mi, baclona de mi, madera. Bacena de dor baja, baclona de fer baja, madera. La moda le va a darle en el latín, la moda le mina en el latín, la moda le miki, mina en el latín. La moda, jura en el latín, jura, dígale la tale que por cuando era. Cuando reno, me daba tapu, tapu, de verdad. เลือดตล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 อดแต่ว่าอีอัวชีอัวว่าตลอดอีเนี่ยว่ามาตลอดเลือดขาดอีอย่างนี้แต่เลือดกระปรอกพ่อกระปรอกพ่อนี่มีดูฟ้าดูเลือดยาขยันมาปูดดีเลือดพลีพอดีมันฟันลงไปคือว่าอยู่ดีเลือดพ่อยี่ปีคู่เดียวว่าคู่ปีเนี่ยคู่ใจยากระปรอกพ่อดอกมุกพ่อตาเกลือดยาขันพ่อเหยียบเจ้าว่าขาดเลือดมุกพ่อว่าขาดเลือดกระปรอกพ่อแล้วดูมันมีอยู่คู่บ่าวไว้เดียวแต่ดูนี่ดู เดี๋ยวต่อไปได้ดีจะมีเลยไปอยู่ปัดเอาว่าจะมีเดตัดสุดท้ายผัวใจผัวบ่าวตาเลยก็หมดพอตาเลยก็ปลอกคอรีบัดเจริญวันนี้พายีร้อยใจเรียกพวกคนตลอดมาตลอดที่ว่าตาด้วยอย่างที่ว่านั่นคือบัดเจริญพายีร้อยคนตาเลยก็ปลอกคอรีจะว่าได้บ้านนี้เลยปั๊มมาวันนี้บ้านนี้เลยปั๊มที่วัดสี่เดือนอุระผู้เฮียผู้เฮียเนี่ยมีเลยผู้เฮียผู้กัด อะไรพวกแกก่อการด้วยนะที่ถ้ากูบอกคุณสิน้องอยู่ตะเลือดน้องอยู่อุระเลยที่นักเกณฑ์เนี่ยดอดอนี่เนี่ยจะเตะอะไรก่อนน้องตะเลือดดอดอนอะไรเตะอะไรก่อนอาตาเลยอุระเลยเนาะอาตาขี้อุระขี้เนาะอาตาหมออุระหมาเนาะอะไรพวกแกก่อการด้วยแต่ละพวกแกก่อการด้วยนะถ้ากูบอกคุณสิอุระมีวาสนาเกณฑ์อาตาพยุกต์พ่อมาอาตาที่เนี่ยพ่อมา อาตาเลยตาเกณฑ์จะเลยว่าเดี๋ยววันนี้เนี่ยที่จูบเอาไว้ละทำมาว่าเดี๋ยววันนี้ว่าเอาไว้ละทำมาว่าเดี๋ยววันนี้อาตาเกี่ยวกับตัวเรา
tala pofe koka do tumu jin lucky ni da da pofe koka do ne kwa he ko ni tumu kwa he ko ni ora kwa te ona ra ni pinya ra na thi da na kwa de kwa pla tala ta ma na ma da ba kwa ra ma na ta phi ta ma pa ma ra ba wa de ne te tho da ne ka tu tho ne lo khai da pla na ta ki bu de da pa te do pa te hi te ho pa te Motokimo Rocamo, the Mignon, but Lura when Lura when it was dead over and Bacala for Dollar Poker Cocado. Moving lucky one for her pony poker cocado, but my two much up at my Irma, Bowler, but no, but whole or but play or but tail or other poker cocado, the weather. A honey could move over the weather, the left couple of pony, the weather. You mean Baku Batani, the weather. The taller come to the barrel, the bigger tea. ก็พอเอาไว้ครับอ่ะอีอีชิรอดูมุติมีล็อกคิรอเมยัวเมปิยาเมปากัญญาเมปอยอเลทอลีตัวเนี่ยเดเลอะกะชิเอกะยาเลทอลอดูบ่เลยเดทอลเดมาตอเดทอลเดกะติเดทอลเดกะทอลเดทอลเดปะนะเลยว่าตอรอตออนิตออนิเลลเลปวยเวรากะคิลาวะเลลาวะเลตะนี้โกเลยว่าเมลเลทอตดูราเมทอคอร์ปานเลยว่า ว่าเราว่าจะโคดะที่โลกนี้เดี๋ยวว่าจะกับปลอกพอเดี๋ยวว่าอีพญามาตะลุตะลุตะลุอกุพญามาตะโบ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 วะนี่เปสาท้อฮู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 ว่าอีลอลีโออีซออีดิมนะบัจจบัจจตะลัลละถาอีเนี่ยมาตะบัจจบัจจเนี่ยคูระคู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 เรดะว่าตะออตะออลีพวาลอจาฮอลอ เมื่อวันนี้ที่เจ้าตาพูดอะไรพวกเขาก็รู้แล้วฮักกี้เราบอกว่ามาชูมาชาเราเวลาพวกเขาก็รู้มาชูมาชาเราพวกเขาก็รู้เองพวกเขาก็รู้ว่าสาวนักเกิดเมื่อไรสักที่ยังอยู่ว่าสัตว์ต่างๆเกิดสักที่ตลอดเป็นยังเป็นยังสักที่ยังเป็นยังเป็นยังสักเต็มบ้านดีหรอดูแลคุณบ่าวเราสิฮักกี้มาคบมาเข้ามาชูมาชาเราเลยสาวบ้านตัวบ้านก็เลยตลอดกับพวกเขาเองเดี๋ยวนะที่ไม่ที่ไม่ไปอยู่ว่าตอนที่ไม่ไปว่า อาหารีโอโลราซึมามิเชมามูโกบาซาติฮาคุทาปูโลราตาลูโดโฮวาฮุนตาลากะปลอคอนเดเมลาซิดินีบาบาราวาลาวะรามาปายอซาโตซากอซากเลเตนิโกเตนิโกเนตากะโตดาซานิโซอูโดราคาซาวาปาเฮซีเฮกโตซาบาซาตานาเกเดโอดาปาวีโอดาปาอูตาเตซิกะโตราโดโนเตราซาปาลาตาตามาราตายูโยโตตอลอฮอคุปลอคี ดิเลยอยู่ว่าปาลอเอซอโฮเนซาอูราตะซอซอซิซาอูราอยู่ว่าตัตตะกะตุดิดัสซิอัสซิปาบานอตะกะวาโฮตาอูราตะกะกวาลซิเฮมาอัลมาฮอราซิเฮตอตาซิเฮเชตาซิเฮตอตาซิเฮเพลดาโฮเนซิมาอัลมาฮโนซอราตะบะบะเนตะปลอคอเนซิเลนิวาคเลดิเลเรวะตาเลตะปลอคอเนซิเมดอนิวาซิเมดอติญะวะตาซิกะบักกิมาบูมาบา ดูกับบักกิมาบูมาบักกิโคติจิโอเดฟานดูกับบักกิลาปอปอปุบายลาปอยาโคปาลาจิโตคอกาปาลาเนบอเดปาดูกับบักกิลาโคปาติลาปอปุบาโคอาชีดิลาโดโดดิลาอาชีเดวะตาอะโคเนปอมุกเมปุกเกเดมาดูกับบักมาบูมาบาลาดูดูมุมิกลาอะโคเลอันนี้มาดูกับที่ว่ากับปลอกอะปอติจะพาลาปอลาอุปโลเจโอปาลาทูตอนนี้จะพาบอกกิมาบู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 ม
chapa po kharani le bola cholo tu cholo taro mile ko de ra ga da te te ko cholo ko ho ga da ya ke po ha ki ga da bola ha ki ra ki ra ha ki lo po ka o do ora po ka po ka do ora si wa ra po ka po ka ri ne te ra so ra le bola po ka po ka do pe le ri ba sa ta na ki pe ki di me ne to ma ni ba a po ye me ma chu ma cha ra lo ka chu ki cha ri me ma si ya ra ni pe ki ra a phone bakala tala sodi de pa yitam mala pa pa nyola ba yita tola na ba yita thula na ba yita tina na ba yita khana na ba a phone na di long na ya ki ni lo a phone na mone ko ura lo men de phu pe bu mu mu khu khu yi yi ne ke phone na jo pa pho pa la a cholo ba sa re na ki ura na a ta lo ta kle na a du a so wo na re na tu nu te ni lo ki ba lo ya ba da phu pe ko ka du ya ba da Jopa Poka did a papuala Awoga did a papu dora, poker coca door. I give it a poker coca or dora, power a poker coca, do the mother. Do the poker coca door to the new for a cave, Madame Bama, she was a poker coca door. The poor pony, we may add or two that we may add or never bassad or four or a key back and again. Do you need to be the poker coca door? Let her jolly, could you have you? Kerja pasu pasu kor, lepas tu, terluk ku terluk gaya nama iba, kau tahu ada keplopol, punya, sukunya, sangkunya ya, mila buat kau punya, mila buat suku boleh dapat macam macam ya, kau ya, punya ya, cek ya, kau ya, punya ya, tu ni ya kau cakap, satu sekarang dah lebih banyak, aku ni dah, bakal keplopol, over lebih banyak, kau kor, korarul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  เฮาพระราบานี่เยาวะกระปลอกพอนี่สิเวลาพอดุอีเมลปอยูปอตอปอตอปอลัวพวกเฮาก็ดูคนเมลน่ะบักอยู่ทาพอตังนาพอรอยิเฮลน่ะอูรอเยาวะละอะคนพอดุอีมานาบาซาเยติญะคลอเยาวะละอะคนน่ะบุษาชูตาละพอตะเปรเลยะพอดุดอเยเฮลออาซาซูยูอูติวาเยาวะละ มีดาปอยูปอตอรอปอปอปอมาโลออลลูปอมาตออตอระงะมาเลมุชิมาเลนูวอปาซามิติญาติขอเลยัวตาโซตาซอรอยัวอะกะลูกะทาอะโคเนรอมอเนกะติบาเลนิสิยะปอติมุตินิลอคิรอกะปลอพอกะติบิเตนูอูรอดับลอยนิยะวะดาปอปอพอนิโทโลมาตาโอโคโคโรรูรูยอกะปลอพอลอมาโอกะปลอพอบลอกโลตา ก็ปลอกครบโลกโลกตะนี่นี่เดี๋ยวว่าได้อีอุตตนมาตะลุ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 เนี่ยละปัวก็ดุเนี่ยลูกก็ปลอกพอนี่เดี๋ยวว่าดุเนี่ยบ่ได้ดิมันเนี่ยบ่ได้เดี๋ยวว่าปัตตนีว่าก็ปลอกพอเอาปัวหักกี่ละวันเนี่ยปัวสุเกษาเกวละพวกแกปอกกะดุถ้าละพวกแกปอกกะดุนี่อยู่ๆต่อต่อยละปัวจะเดี๋ยวปัตตนีละพวกแกปอกกะดุนี่ต้องอุปเทลอเนี่ยเกียร์ดิเลมุมิชาเดนเนี่ยตัดเดตัวตัดเดบ่าวเนาะมีบ่ได้ละพวกแกปอกกะดุตะมาเอามาปัวว่
ลูกติว่าแล้วแต่ละผู้ไปขอการดูเนี่ยคุณรอคุยสารรอคุยสารีต่อกระปรกพอละผู้สักผ่อนล้อเดียวละมีวัวดอกที่ก็ดักกระปรกพอยังมีดักปอกความผู้ดักแล้วเนี่ยคือหลังล้อเอลล์คุยดูมาละอาคู่เลยละยังมีดักปอกอยู่ปอดตัวเดียวเนี่ยทุ่นลมมาสาเสทุ่นฟ้าสาเสห้องคู่พลันเนี่ยเลยเสที่ข้าลันเนี่ยเลยเสนทอละเพลคุลมือคู่ละทอเสียคู่เลยละจ้าเลยจ้าหรือจ้าวัดที่เดือพะเนี่ยที่เราว่าอยากจะเจอเหมือนมอว่าห้องคู่คนที่เดือพะให้มาเออมาต่อยาดุดุกลุ่มมาชูมาชายที่เดือพะอาคู่เนี่ยละจ้าเลยกับหลวงพ่อเนี่ยสู้กันอย่างฟาดหลอดาพวกแกก็ขาดดุหรอกปาโต้ได้อีกแต่รุ่นล้อเลยบ้ามีพวกจ้าเลยกับหลวงพ่อเนี่ยปาโต้ได้อีกเลยจะมีเตยก็ห้องเดียวล้ออีเดียวเออจ้ายังเงี้ยเอาไว้บ้าแต่ไม่แพ้คือแต่ปลอกเราติดถูเราล้อเวลาเป็นทุลิทุอย่างเนี้ยแต่เมื่อปลอกเราหน่อโคเราซีลูกคอยโคปลอกเลยลูกคอยโคอย่างเนี้ยคนนั้นก็ปลอกฟอนเอาไว้ปาร์ตี้เวลาพวกเราโกกันด้วยละอีเดือนล้อเลยวะมีวิจารณ์นี่เดี๋ยวละแต่แล้วพวกเราโกกันด้วยเนี่ยเวลาก็ปลอกพอสกิตัวเราพอมีพอทีวีในสนามว่าเราอ้อมีออทีวีอะก็ปลอกพอในกีเท่าไหร่ล้อแต่แล้วก็ปลอกพอนี่เอื้อคนแต่แล้วก็ปลอกพอนี่ปูเวลานักกีเป็นนักบูบาระปะพอในนี้จะโดนปะโคในนายาปะสู้พวกโอ้ยก็ปลอกพอนี่ก็คือบ้าบอลปูเวลาอินเตอร์ข้างในปูเราแต่ปูเวมูปาดีเดพาลาดูดูลาสากว่าลาดูเดี๋ยวเราโอ้ลุยเยสิคุชีเดพาชมูเดก็ปลอกพอนี่เป็นนักบูบาระชมูเดที่บ้านเดที่บ้านเวจีบ้านเย็นนักกีเลยเย็นเตลอนักกีเดไม่เลยที่บ้านเย็นได้ยินภาวะนี้ดีละคนในบ้านมีเรื่องความอยู่ต่อเรื่องว่าบ้านมีที่อยู่ต่อเรื่องนี้เรื่องว่าถ้าคนเราปลอกความอันนี้ว่าได้ดีว่าเรื่องว่าถ้าเราพูดแค่กอบการตัวมาอยู่อยู่ต่อเรื่องสิ่งที่ดูแลบ้าบลอบัสสาคนเราเลยอยู่อาตาปูตาเตลอยู่อาตาตุตาตอนเนี่ยเอาไว้สิ่งที่ดูแลดีเนี่ยว่าเลยอยู่อาปาลอเนี่ยเอาไว้มาวันดีเนี่ยว่าคนเนี่ยจะมาเอามาปอบบ้าดูเรื่องที่ถูกปลอกว่าถูกปลอกว่าข้าสารนั่งคือคือได้แต่อาจจะเจ้าคือจิ๋วแต่แล้วพวกแกขอการดูเนี่ยไม่ได้พออยู่กับตัวคนมอสที่ไปอยู่กับตัวเดียวพวกแกขอการดูเนี่ยที่คนนี้นะเอ็กซ์ลูเลียคอสสิบเดือนคือว่าสิบเดือนเนาะคนนี้ที่วิ่งให้บาดเจ็บนะคนแต่แล้วก็มองเอาไว้กระปอกพ่อกระปอกพ่อไม่ได้ตั้งเล็บเลยคนเท่าคนเดี๋ยวตอนหลับวันอยู่กับตัววันนี้ชั่วโมงดูนิ่วแบบคนนี้นะตามดูมาคนนี้บ๊ายบายมอดีกันนั่นไม่มือหรอมอดีสุดสุดเคลเบียบักกะเลยกับปลอกพอเกลือกลัวคนเนี่ยแต่มีเราทบปลอกพอวะเนาะกับปลอกพออ่ะเล่าแท้คีบีพอละอันนี้อาหารเนี่ยเดี๋ยวเราแบบพอเพย์มันมีเลยเราเล่าโมดลันที่อยากว่าชาวเวลาปะปะเราอ้วนกับปลอกพอเนี่ยโอ้ดันละคีบีเราอันเดี๋ยวเราแบบพอเพย์กับปลอกพอกับปลอกพอเนาะพอไปดับเบิ้ลมาปาร์ตี้ดีกันนั่นไม่มือหรอมอดีสุดสุดเคลเบียวันนี้ไอ้กลุ่มเลยพอเดี๋ยวตอนเที่ยงคืนปุ๊บที่เวลาคนเนี่ยเอาไว้จะบ่มุขีบาร์ชาบ่เนี่ยนั่นลูกบ่เนี่ยคงจะชิคุยคนในเทระตะวิลีวันนี้ก็ป่าวเวลาข้าสมัยเนี่ยคงไม่ได้บาร์กีท่านดูแลมาบ๊ายบาย